안녕하세요. 주현신당입니다. 선생님은 로또에 대해서 어떻게 생각하세요? 로또는 남의 일. 그런 대박의 꿈 언젠가 한 번씩은 찾아오지 않을까요? 인생. 없을 거라고 생각해. 인생을 살면서 나한테 그런 로또 같은 대운이 찾아오는 날이 있지는 내 않을까요? 인생에 로또 같은 대우는 무당이 된 거. 슬프다. 그치? 인생이 얼마나 좀 같았으면. 울 뻔했어. 내 인생의 로또는 무당이 돼서 식구가 많아졌다는 아 거. 그래요? 슬프네. 제가 오늘 사주를 한 명 가져왔는데 이 사람은 과연 로또 같은 운이 들어올지 한번 봐주세요. 지금 들어왔는지 들어올지 오케이. 들어왔었는지 한번 봐주세요. 자 불러드릴게요. 76년생이에요. 근데 이 사람 얘기인데 왜 심장이 뛰냐? 어? 어? 뭐야? 남자, 여자. 남자예요. 근데 이 사람 심근경색 조심해야겠다. 어? 건강하지, 지금은? 네 지금 완전 건강해요. 근데 왜 불안하지, 이 사람? 불안하다? 불안해. 지금이요? 초조하고 네네. 불안하고 네네. 막 뭐라 그러지? 건강이 그렇게 심리적이거나 뭐 이런 건강은 좋지는 않은 것 같아요. 그래요? 일은요 어때 보여요? 나빴던 것 같지는 않아. 일은 뭔가 꾸준했던 것 같아. 그리고 사실상 로또라고 보기에는 조금 부족하지만 일의 진행 방향에서는 그래도 꽤 괜찮았던 것 같아. 그래요? 근데 이 남자가 뭔가 늘 불안해. 초조하고 뭐 뒷골 땡기고 그리고 잡념과 잡생각이 너무 많아. 머리가 쉬지를 않아. 단순한 사람은 아닌 것 같아. 근데 그게 맞을 수도 있을 것 같아요. 그 초조함이 뭔가 그럴 수도 있다고 그러니까 생각해요. 겉보기는 뭔가 태어나 볼 수 있지만 매사 하나를 넘어가는 게 굉장히 예민하고 굉장히 초조하고 불안한 사람이야. 이 사람은 분명히 심리적으로 무슨 병이 있을 거야. 뭐 공황이라든지 뭐 불안증이라든지 이런 게 있을 거야. 근데 이 자기가 굳이 그런 얘기를 하진 않겠지. 네네네네. 근데 아마 열어보면 진짜 머리가 쉬지 않는 사람이야. 이것도 신경 쓰고 저것도 신경 쓰고 그걸 하면서 결과가 나올 때까지 계속 불안하고 초조하고 떨리는 사람이라고 보면 돼. 이 사람은 제정신은 아니야. 이 사람이 작년부터 갑자기 잘 된 사람이거든요. 작년부터 그 자리를 지키기 위해서 불안한 걸 수도 있겠네요. 정정당당하지 않았던 거 아닌가? 정정당당하죠. 정정당당하게 잘 된 게 아닌 거 아니야? 왜 불안하고 이렇게 초조하지? 그거는 저도 잘 모르겠어요. 근데 뭐 작년부터 갑자기 잘 돼서 지금 막 자기가 어렸을 때 그런 걸 좀 보상을 받는다는 얘기를 했어요. 이 사람은 사실상 100% 노력이라고 볼 수는 없고 어느 정도 운도 따랐다고 볼 수 있는데 사람들한테 그냥 잘했던 것 같아. 자기가 이렇게 한 사람 한 사람을 매너 있게 잘했던 것 같아. 진심으로 했다는 것 같아. 근데 이 남자가 본의 아니게 다른 사람으로 인한 구설도 좀 높은 것 같고 심리적으로도 불안정한 것 같고 지금의 자리가 내가 봤을 때는 조금 놓치기 힘든 자리일 수도 있다고 생각이 들어요. 왜냐면 안정감이 전혀 없어. 이 사람이 그동안은 솔직히 뭐 과거에도 뭐 한번 떴을 때도 있었어요. 근데 계속 잔잔했어요. 그러다가 왜 갑자기 작년부터 갑자기 그런 기운이 들어왔을까요? 일시적인 것 같기도 해. 그럴 수도 저도 있다고 생각해요. 100%라고 안정감이 일단 없고 그냥 막 그러니까 울 것 같은데 눈물이 안 나는 사람 같거든. 울고 싶은데 뭔가 딱 요게 뭐가 안 터지는 것 같은 거야. 그러면은 자기가 지금 가지는 복이 이 복을 유지를 하기 위해서 노력을 해야 되는 거지 너 거는 아닌 거야. 오히려 사주에 없는 복을 가져버리면 사람이 잘 꼬여버리거든. 불안해. 막 자꾸 막
어떻게 해야 될지 모르기 때문에 실수도 할 수 있는 부분이 많아. 근데 지금 이 사람을 들어가 보면 뭔가 늪에 빠지듯이 뭔가 V로 빠졌는데 거기가 알고 봤더니 황금밭이네? 이런 느낌인 거야. 난 다시 올라가야 되거든. 왜 그렇잖아. 철망 안에 먹을 게 많다고 내가 들어가서 다 먹으면 못 빠져나오잖아. 그럼 고립이 돼버리거든. 그러면은 지금 봤을 때 좋다고 보여주지만 좋은 거 맞나? 이게 좋은 거 맞는 거야? 이게 이 사람한테 독이 돼, 이게 행운이 되는 게 맞는 건가? 오히려 오만과 거만과 또 실수가 더 있진 않을까? 야, 너 좀 겸손해 봐봐봐. 너 좀 자제해 봐봐봐. 나 좀 불안해. 뭔가 폭풍 전야 같은 느낌이야. 이 행운이 맞나? 이렇게 싶은 거야. 이 행운 같은 일이 언제까지 좀 이어질까요? 길게 끌고 가면 내후년 정도까지? 내후년까지. 그거를 더 길게 끌고 갔으면 많이 밀어야지. 이 사람이 밀어야지. 왜냐면 운이 들어와서 어떤 계기로 운이 들어왔다고 하더라도 이 사람한테 일단 안정감이 없어요. 그러니까 너무너무 말도 잘하고 영업력도 뛰어나고 사람도 많은 사람이 사업을 한다는데 불안한 거야. 야, 이거 아닌 것 같아. 나 괜찮은데 나 지금 다 도와주려고 그래. 나 인복 많아. 또 개소리 하지 마. 아니 근데 이상해. 뭔가 불안해. 이렇게 느낌이 오는 거지. 그렇구나. 그러면 이 사람이 만약에 지금 진짜 잘 되고 있거든요. 그러면 뭔가 이렇게 갑자기 잘 되면 인성이 변할 수도 있고. 인성은 변하지는 않아요. 인성은 그냥 어렸을 때부터 사람한테 잘은 해왔던 것 같아. 네네네네. 변하진 않는다? 인성 때문에 인성이 어떤 변하기보다 그냥 오해가 그냥 이 사람이 잘못해서 오는 어떤 문제보다 그냥 시기 질투가 들어올 수 있거나. 그치, 왜 그냥 내가 집을 잘 지었는데 갑자기 그 땅이 흔들린다든지 뭐 지진이 나는 그 땅에다가 집을 지었다든지 그냥 환경적인 불안함이 있는 거지. 이 사람 거가 아닌 것 같은 거야. 좋다고 하는데 뭔가 딱히 막 시원하게 좋지가 않아. 저도 근데 선생님 말씀 들어보니까 그런 생각을 할 수도 있을 것 같아요, 이 사람이. 그러니까 뭔가 이 사람이 갑자기 잘 되면 이게 내 자리가 맞나? 그치. 그 생각이 들 수도 있을 것 같아요. 불안해. 그리고 1등 하려고 미친 듯이 달렸는데 1등 하니까 막상 힘든 거야. 더 이상 올라갈 데도 없고 목표도 없고 뭔가 내가 이래도 되나, 사주에 없는 복을 가져가지고 내가 이래도 되나 막 이렇게 싶은 거지. 이 사람이 그래도 되게 간절했던 사람은 맞는 것 같아요. 왜냐면 방송에 나와서도 엄청 울었어요. 자기 진짜 왜 나는 이렇게 안 되지? 그러니까. 왜 나는 이렇게 노력을 해도 안 되지? 그래서 간절함이 있었는데 그 간절함이 그럼 지금의 그 행운을 물어다 준 거는 맞을까요? 그렇죠. 그런 거는 맞는 것 같은데 너 것이 아니다라고 난 얘기해주고 싶어. 만약에 이 손님이라면 네가 지금 좋다고 얘기하는 건 알겠는데 이 너 것이 아닌 걸로 느껴진다. 그럼 이 사람은 어떻게 해야 돼? 많이 빌어라. 너가 많이 자제하고 과한 욕심을 가지지 말아라. 이미지를 먼저 지켜라. 사람을 먼저, 너가 사람으로 해서 여기까지 오지 않았냐. 사람을 먼저 지켜라. 네네. 그러니까 중요한 것을 너가 좀 선택을 해야 될 것 같다. 이렇게 얘기를 할 것 같아. 알겠습니다. 가늘고 길게 가자. 이렇게. 누군지 알려드릴게요. 이 사람 사진을 한번 보여드릴게요. 내가 모르는. 부처 앤썸. 부처 앤썸. 윤성우 씨. 부처 앤썸. 유진스님이래요. 알고 있어요. 부처 앤썸. 갑자기 잘 됐어요. 이 사람이 심지어 법명도 실제로 받았대요. 원래 불자라는 얘긴 들었어. 실제로 받았대요. 무슨 뭐라고 했는데 저 정확히 기억이 안 나는데 이게 아무튼 이 사람 때문에 불교 뭐 방문회 때 뭐 방문 인원도 3배가 늘고 이 사람이 아무튼 그 종교 쪽에서는 지금 짱이에요. 왜냐면 종교가 지루하잖아. 그렇긴 하죠. 사실 종교 중에 무당 종교 빼고는 다 지루하잖아. 그렇긴 그치? 하죠. 기도하고 뭐 그러니까. 그치. 근데 이 사람이 자기가 어쨌든 불당에 들어가면서 이쁨을 받는 거잖아. 그쵸. 그러면은 이것도 공덕이거든. 네네네. 공덕인데 이 공덕이 머무는 공덕이 아니라 잠깐 문을 열어준 것 같아. 불안해요. 이 사람을 들어가 보면. 그럴 것 같아요. 되게 이제 과거로 돌아갈까봐 불안할 것 같아요. 그렇지? 그럼 이 사람이 여기서 하지 말아야 될 거. 뭐 불교로 사업을 한다든지, 자기 역량을 늘린다든지, 자기가 그걸 돈을 투자를 받는다든지 그런 걸 하면 안 되겠지. 그냥 자기가 순수하게 불자의 마음으로 해서 신도들을 그 강의하는 마음으로 갔으면 그 마음을 초심을 지켜야겠지. 안 그러면 저기 지옥으로 가는 거지. 그렇구나. 이 빠꾸 이후에 오랜만에 터졌어요, 이분이 사실. 홍진경 씨가 어느 방송에 나와서
이 오빠는 왜 이렇게 안 되지? 이 오빠는 진짜 잘 열심히 하는데 왜 이렇게 안 되지? 뭐 그런 얘기를 했대요. 사람한테는 잘해요. 가진 걸 많이 갖고 태어난 사람도 아니고 사람들한테 일단 잘하는데 네. 이 사람이 그렇게 운이 사주팔자 높은 사람은 아닌 것 같아. 그냥 진짜 부처님한테 사랑을 받아갖고 이 좀 띄워주는 것 같은데 여기서 이제 이 테스트 하는 거야. 이게 개소리 들을 수 있지만 부처님이 테스트 하는 거지. 너 어디까지 가나 보자. 너가 자제하면 내가 더 큰 복을 줄 것이고 네가 욕심을 내면 내가 너를 그 운을 뺏을 것이다. 이렇게 얘기를 하시겠지. 사실 방송에 뭐 아직 나가진 않았어요. 이 방송 이게 나갔을 땐 나갔을 수 있는데 미우새에 나와요 이분. 아직 결혼을 안 했더라고요 이 사람이. 과연 그 방송이 덕이 될까요? 득이 될까요? 난 오히려 그렇게 좋지는 않을 것 같아요. 그게 잠깐의 재미는 있지만 기억엔 없어요. 그냥 보는 재미는 있지만 네. 그게 길게 이 사람의 뜻을 전하기는 힘들 것 같아. 오히려 그냥 계속 그 불교 쪽으로 들어가는 게 좋지 않을까 싶어. 그리고 이 사람은 모든 걸 잃으면 스님 하시겠지 진짜로. 근데 그렇게 지금의 운이 불안해요. 불안하다. 이 사람이 해외 공연 진짜 많이 가거든요. 그런 걸로만 다니면 되지 뭐. 이 사람 해외가 잘 어울려요? 국내가 잘 어울려요? 선생님 보시기에. 난 해외가 더 잘 맞는다고 생각해. 잘 어쨌든 불교 문화를 전파하는 거잖아. 그치? 그걸로 어쨌든 그 임팩트가 있잖아. 그 그쵸, 키가 그쵸. 있잖아. 그쵸. 그 아이템이 좋은 거잖아. 그쵸. 그걸로만 자기가 돈을 벌었으면 좋겠어. 그리고 좋은 일도 좀 하시고. 왜냐면 진짜로 미안하지만 사주에 가진 복이 아니에요. 그냥 얻는 순간 그냥 자칫 잘못하면 다트판 될 수 있거든. 자칫 잘못하면 모든 죄를 이 사람이 떠안을 수 있어. 오 마이 갓. 그러면 진짜 쇠고랑 찰 수도 있는 거야. 너무 그러니까 행동을 진짜 조심해야 돼. 너무 욕심을 내면 안 되고. 그렇지. 진짜로 이 좋은 마음으로 부처님 뜻으로 움직이셔야지 네. 이게 진짜로 허경영 마음으로 하시면 안 돼. 그리고 자기 욕심을 내시면 안 돼. 왜냐면 보실 수도 있을 거라고 생각하는데 자기 걸 자꾸 보시니까 네. 보실 수도 있고 하지만 사주에 가진 복이 아니에요. 저는 딱 진짜 이런 사람들 보면 신기는 했거든요. 제가 아까 처음에 말씀드렸잖아요. 로또 같은 행운이 찾아올 수 있냐 라고 했는데 이 사람이 딱 그런 행운이 갑자기 찾아온 거예요 사실. 그래서 한번 궁금해서 가져와 봤거든요. 이 사람 나랑 같은 팔자 아니야? 본명을 받고 팔자가 좀 괜찮아지는데 사주에 없는 복이라 계속 맨날 욕심 버리고 살아야 되니까 나랑 똑같은 거 아니야? 똑같은 사람한테 마지막으로 한마디 해주세요. 술 한잔해요. 농담이고 본인이 가진 사주의 팔자는 조심하고 가셔야 되는 팔자이다. 그리고 본인한테 이거는 로또가 아니라 어찌 보면 하늘에 시험하는 기간이라고 생각을 하고 네. 한 50 대여섯이 지나면 안정권은 들어간다. 하지만 내가 50 대여섯에는 그 사람이 지금 행하는 위치의 안정권이지 내가 더 큰 걸 가질 수는 없다. 그러니까 한 5, 6년에는 조금 좋은 마음으로 정말 내려놓는 마음으로만 일을 해라. 알겠습니다. 이렇게 감사합니다. 하시면 돼요. 네. 네.